హాయ్ అండి. కనకంబరాల మొక్క. చిన్న మొక్కకి ఎన్ని పూలో చూడండి. ఈ మొక్కని ఇంగ్లీష్‌లో క్రొసెండ్రా అని పిలుస్తారు. ఫైర్ క్రాకర్స్ ప్లాంట్ అని కూడా పిలుస్తారు. ఈ మొక్కని బాగా ఎండ తగిలేలాగా పెట్టాలి. సంవత్సరం అంతా పువ్వులు పూస్తాయి. పువ్వులు ఎంత బాగా హార్వెస్ట్ చేస్తూ ఉంటే అంత బాగా మళ్ళీ మళ్ళీ పువ్వులు పూస్తాయి. 2 డేస్‌కి ఒకసారి పువ్వులు కోసుకోవాలి. లో మెయింటెనెన్స్ ప్లాంట్. మన గార్డెన్‌లో బ్రైట్ అండ్ బ్యూటిఫుల్ ఫ్లవర్స్ తీసుకోవాలంటే అందరూ తప్పకుండా పెంచుకోవాల్సిన మొక్క అండి. ఫుల్ వీడియో లింక్ ఇస్తాను, క్లిక్ చేయండి. హ్యావ్ ఎ జాయ్ఫుల్ గార్డెనింగ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.